তসলিমা নাসরিন যে আমার পেট, আমার পেট, আমার পেটো আরবার জামাইয়ে সন্তান দিবা, তানরে ই অধিকার দিছে? আমার যার গেছ তনে মনে চায় সন্তান নি। আমরার দেশো ভাদো মাস আইলে কুত্তা আর কুত্তিন্তর বাক্কা বাজার গরম। কয়েকদিন দেখা যায় কুত্তা, কত কুত্তা ইনতে এক কুত্তির লগে চক্কর দেইন, এর বাদে কুত্তি ঘুরে ফালাইয়া সবটি নাই। আমি বেটা আড়িয়া দাড়িয়া মানুষ যেলা বুঝছি, আমি ওলা কইছি। বাদে মাইয়া কুত্তির যেলা একটা হাইরও ঠিক নাই, ইলাখান বেহায়ারও কুনু দাঁতর। চিন্তা কররা নি, ইটা কইল ইসলামে, নাউজুবিল্লাহ, ইসলামে বুঝিল মহিলা অকলরে জুলুম করছে আর পুরুষরে বুঝিল মায়া করছে। তসলিমা নাসরিনে কইছে। এখানে বলে এক পুরুষে চাইর বিয়া করতে পারে, ইসলামে সুযোগ দিল। আমরা বেটিন্তে কিতা দোষ করছিলাম? আমরা এক বেটি এখানে চাইর বেটা বিয়া করতাম। এই বলদরে বুঝাইতা কিতা দি? মাতইন না? যেন এক বেটি ইন্ডিয়া তখন কান্দের, তাইর বুঝিল কিতা টাটা পড়ি গেছে। ঠেং ভাঙ্গি গেছে না কিতা অইছে? আমি কই, ভাঙতো কি বেটি, হবে শুরু অইছে বে। হবে শুরু অইছে। খালাম্মা আঙ্গাজ করো কয়েকদিন, দেখবায় নে তুমার উপরে কি জাত জিল্লতি অয়। মাতইন না? আল্লাহ ছেড়ে দেন, কিন্তু ছাড়বেন না। একদিন না একদিন খবর হবে। হবে। আস্তে, আস্তে, আস্তে। চাচা মনে কররা যে দুনিয়াত বউততা বনি গেছে। ও আমরার দেশর এক বেটি, ওলা বড় শিক্ষিত। আচ্ছা, আপনারা কইন জানো, ইতার শিক্ষার কমতি নাই সাব অকল। অত শিক্ষিত আছিল, বাংলাদেশর নামি দামি কয়েকজন শিক্ষিত মহিলার মাঝে একজন শিক্ষিত মহিলার নাম অইলো জাহানারা ইমাম, মুসলমানর ফুড়ি। জাহানারা ইমাম, জানি না তাই কুন দুজখর মসজিদর ইমাম, তবে জাহানারা ইমাম মানে জাহান্নামর মসজিদর ইমাম অইছে। আচ্ছা, যাই হোক, তাই বেটি উঠিয়া কইছিল, বলে, মসজিদো যখন আজান অয়, ই আজানর আওয়াজ একটা আমার গেছে, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ, আমার গেছে খারাপ লাগের ই শব্দটা মুখে দিবার করতে। উঠিয়া কইছিল, বেশ্যা বেটির চিৎকারর চেয়ে আমার গেছে আজানর আওয়াজ আরো খারাপ। নাউজুবিল্লাহ, নাউজুবিল্লাহ। শিক্ষিত, কিন্তু উচ্চ শিক্ষিত। তসলিমা নাসরিন যেগু আইজকে টাটা পড়ছে, ইগুর কিতা অইছিল? বলে, তাই যে বই লেখছে পর্দা, ইখান পড়লে আপনার চউখ শরমে আপনে নিজে নিজে চউখ লুকাইবা। উঠিয়া কইছে, আমার পেট, আমার পেট, আমার পেটো আরবার জামাইয়ে সন্তান দিবা, তানরে ই অধিকার দিছে? আমার যার গেছ তনে মনে চায় সন্তান নি। আমি হুনিয়া বড় কিচ্ছু কইলাম না, খালি কইলাম, "ওই গো, ইখান হাছাউ কইছো।" কারণ আমরার দেশো ভাদো মাস আইলে কুত্তা আর কুত্তিন্তর বাক্কা বাজার গরম। কয়েকদিন দেখা যায় কুত্তা, কত কুত্তা ইনতে এক কুত্তির লগে চক্কর দেইন, এর বাদে কুত্তি ঘুরে ফালাইয়া সবটি নাই। আমি বেটা আড়িয়া দাড়িয়া মানুষ যেলা বুঝছি, আমি ওলা কইছি। বাদে মাইয়া কুত্তির যেলা একটা হাইরও ঠিক নাই, ইলাখান বেহায়ারও কুনু দাঁতর। চিন্তা কররা নি, উঠিয়া কইল ইসলামে, নাউজুবিল্লাহ, ইসলামে বুঝিল মহিলা অকলরে জুলুম করছে আর পুরুষরে বুঝিল মায়া করছে। তসলিমা নাসরিনে কইছে। এখানে বলে এক পুরুষে চাইর বিয়া করতে পারে, ইসলামে সুযোগ দিল। আমরা বেটিন্তে কিতা দোষ করছিলাম? আমরা এক বেটি এখানে চাইর বেটা বিয়া করতাম। এই বলদরে বুঝাইতা কিতা দি? মাতইন না? কত বড় বৈতল চিন্তা করো চাইন বা। আচ্ছা, কউক্কা চাইন সাব অকল, একজন মুসলমানর বেটায় যুদি চাইরজন মহিলা বিয়া করইন, আর নবীর তরিকা মতো সংসার করিয়া যুদি চাইরো মহিলার ঘর তনে যুদি সন্তান আইন, তে ই সন্তানর বাপর আলাদা পরিচয় আছে না নাই? মাতইন না কেনে? আছে। আছে। আছে, যেছায় কইব অমুকর ফুয়া, তুমি কয় লম্বর বিবির ঘরর রে? চাচা রে বা, আমার আম্মা অইলা 3 লম্বর, আমার আম্মা অইলা 4 লম্বর। তবুও তো তার বাপর একটা পরিচয় আছে। মাতইন না সাব। আসইন না জানো, বিষয়টা বুঝার ব্যাপার। কিন্তু একজন মহিলার যুদি চাইরজন পুরুষ থাকে স্বামী, কউক্কা চাইন, একটা সন্তান অইলে যুদি সন্তানরে কেউ জিকায়, "তুমি কার ফুয়া?" হে কিতা জবাব দিতো? ও বলদর ফুড়ি, কিতা জবাব দিতো বে? চাইরোগুর ফুয়া কইতো নি? আচ্ছা, কও চাইন, বৈতলর ফুড়িয়ে যেন কইলো বা। কিতা জবাব দিতো হে বেটা? না কইতো বুলে, "আমি চাইর বেটার ফুয়া।" কয়, ইসলামে জুলুম করছে। নাউজুবিল্লাহ। হাছা করি কউক্কা, বুঝিয়া থাকলে কউক্কা, ইতা শিক্ষিত অইছলা ঠিক, কিন্তু ইতা মানুষ বনতা পারছে নি? জুরে মাতো না, মানুষ বনতা পারছে নি? মানুষ বনতা পারছে না, জানোয়ারে রূপান্তরিত অইগেছে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। ও আমরার দেশো কিছু শিক্ষিত আছইন, ইতা কলেজ ভার্সিটিত পড়াইন, ইলা জ্ঞানী বনছে হে, উঠিয়া কর, "আল্লাহ, আমার কাছে কিছু মনে হয় না, কারণ প্রকৃতির নিয়মে এইসব সৃষ্টি হয়েছে, একসময় সব কিছু এমনিতেই ধ্বংস হয়ে যায়।" বুঝরায়নি কত বড় শিক্ষিত অইছে, তার মগজর মাঝে কুত্তায় পেশাব করছে, হে শিক্ষিত অইছে। লা হাওলা ওয়ালা কুওয়াতা।